ครับ ในภาษาล้านนานั้นก็บ่ใจ้เฮียนยากอะหยังนะครับ ต้านเฮียนอักขระนะครับ ก็คือตั๋วอักษรนะครับ ในภาษาไทยอะ เฮียนไม้อะ ก็คือสระนะครับ หันก่อ เอาสองอย่างนี้มาผสมกำกั๋นต๋ามหลักก๋านของภาษาล้านนานะครับ 7 วัน 1 เดือน ต้านก็อ่านออกเขียนได้นะครับ มันบ่ยากนะครับ อันมันจะไปยากต๋อนตี้ว่านะครับ ตี้เฮาจะไปอวดอู้หื้อคนอื่นได้ฮู้ได้หันตวยเฮานี่ก็ อันนี้มันยากต๋อนนี้แหละครับ ก็อย่างว่านะครับ ภาษาล้านนาของเฮานะมันเป๋นอันภาษาตี้มันต๋ายไปแล้วนะครับ เปิ้นบ่ได้ใจ๊ในตางราชก๋านมาเมินนะครับ เนี่ย คนตี้เปิ้นอ่านออกเขียนได้นะมันมีน้อยนะครับ เพราะฉะนั้นมัน ก๋านตี้เฮาเอาไปโชว์หื้อคนอื่นได้ฮู้ได้หันตวยเนี่ย มันจะต้องใจ๊ภาษาอื่นๆ นะครับ มาเทียบเคียงเป๋นภาษาล้านนาของเฮาเนี่ยครับ อันภาษาตี้มันใก้เคียงภาษาล้านนาของเฮาหน่อยก็คือภาษาไตอะ ภาษาไทยเนี่ยนะ เนี่ย มันใก้เคียงกั๋น ก็เพราะว่ามันเกิดมาจากตี้เดียวแล้วก็คือตี้ป้อขุนรามคำแหงเนี่ย เนี่ย มันแยกไปตางใต้หน่อย จาวอโยธยาเปิ้นก็เอาไปเป๋นอักษรไทยนะครับ เนี่ย ไปเขียนไปอั้น หันก่อ มาตางเหนือก็มาเป๋นอักขระล้านนานะ มันก็แยกกั๋นไปเป๋นอย่างอั้น หันก่อ มันแยกไปเป๋นอย่างอั้นนะครับ มันก็ใก้เคียงกั๋นหน่อยนะครับ มันบางกำมันยังเหมือนกั๋นอยู่นะครับ ภาษาไทยกับภาษาล้านนานะ เนี่ย หันก่อ อันอย่างว่ามันสำเนียงมันแตกต่างกั๋นนิดๆ หน่อยๆ เต้านั้นนะ บางกำเหมือนกั๋นอยู่ แต่มันจะผิดเป๋นบางกำเต้าอั้นนะ แม้กระทั่งในล้านนาของเฮามันก็ยังแตกต่างกั๋นอยู่นะ หันก่อ มันมีไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตยอง หันก่อ โอ้โห สี่ห้าเผ่าพันธุ์หลักๆ หันก่อ สำเนียงมันก็ผิดเพี้ยนกั๋นแล้วอยู่แล้วนะ มันเป๋นอย่างอั้นนะ ครับ ไอ้เรื่องไอ้ปริวรรตภาษาเนี่ยนะ เฮาลองไปผ่ออันในโลกนี้แล้วครับ ตั๋วอย่างในโลกเนี่ย ตี้เปิ้นเยียะหยังกั๋นบ้างนะครับ เปิ้น หันก่อ เฮามาดูใก้ๆ นี่เลยนะครับ อันเนี่ย เวียดนามเนี่ย อันเปิ้นมีสงครามกั๋น 200-300 ปี๋นะครับ ในเวียดนามเนี่ย เปิ้นบ่สามารถตี้จะถ่ายทอดอันภาษา ไอ้ยึกๆ ยือๆ อันแบบภาษาจีนนั่นน่ะ อันแบบน่ะ แต่ก่อนเปิ้นเขียนอย่างอั้นลูกอะ ในยุคโบราณน่ะ บ่าเดี่ยวเปิ้น ลูกหลานเปิ้นบ่สามารถตี้จะอ่านออกเขียนได้แล้วนะครับ ภาษาอย่างอั้นน่ะ เปิ้นก็เลยอันลูกหลานเหลนเปิ้นก็เอา หันไปเอาอักษรอาราบิกนะครับ มาเขียนเป๋นภาษาของเปิ้นนะครับ นี่ๆ อันเปิ้นก็ใส่จุด ใส่หมวก ใส่ขีด โอ้โห สะปะสะเป๊ะเลย เนี่ย เปิ้นก็บูรณะกำศัพท์เปิ้น ปริวรรตของเปิ้นนะครับ เนี่ยๆ เอามาได้ต๋ามเสียงของเปิ้นนะ เนี่ยๆ หันก่อ อันนี้คือก๋านลักษณะของปริวรรตภาษาครับ เนี่ยๆ เฮาไปก้อยในแถวยุโรปแล้วครับ อย่างฝรั่งเศส หันก่อ เยอรมัน รัสเซีย ยูเครนเนี่ย รัสเซียเนี่ย โครเอเชียเนี่ย หรือยุโรปตะวันออกเนี่ย หันก่อ เปิ้นก็ใจ๊หลักก๋านอันปริวรรตภาษากั๋นตังนั้นนะครับ เปิ้นอาจจะยืมเอาอักษรอาราบิกนี่แหละครับ ไปเขียนเป๋นภาษาของเปิ้นครับ เนี่ยๆ ไปใส่จุดพ่อง ใส่สองจุดพ่องเนี่ย ใส่หมวกพ่อง ใส่หมวกปิ้น หันก่อ หันก่อ อย่างโครเอเชียนี่มันใส่หมวกปิ้นนะ มันบ่เหมือนหมวกเวียดนามนะครับ เวียดนามมันหมวกมันกุบลงนะ มันหุ้มลง ไอ้โครเอเชียนี่มันหมวกมันหงายขึ้นนะ มันปิ้นไปจากของเวียดนามนะ มันเป๋นยังไง หันก่อ หันก่อ บางครั้งนะเปิ้นยังเปลี่ยนตั๋วอักษรเป๋นบางตั๋ว เปิ้นก็จะเอามันได้ต๋ามอันเสียงสำเนียงของภาษาของเปิ้น นี่ๆ มันก็เป๋นไปได้นะครับ หันก่อ อันนี้คือลักษณะของก๋านปริวรรตนะครับ ปริวรรตภาษานะครับ อันอังกฤษเหรอครับ อันอังกฤษนี่เปิ้นจะเอาภาษาอันอักษรอาราบิกนี่แล้วก็ไปเขียนเป๋นภาษาของเปิ้นนะครับ เปิ้นจะเอาเขียนโล้นๆ อย่างนั้นนะครับ เปิ้นบ่ใส่สักอย่างนะครับ เนี่ยหันก่อ แต่เปิ้นมีกฎเกณฑ์อยู่ว่าเปิ้นจะหื้อผันเสียงได้กู้เสียงเลยนะ ต๋ามบริบท หันก่อ อย่างกำกำเดียวกั๋นนั่นแหละ เอามาเป๋นประโยคกำถาม มันก็ออกเสียงในแบบนึ่งนะครับ นี่ๆ อันเป๋นประโยคธรรมดาก็ออกเสียงไปแบบนึ่ง นี่ๆ มันอันหันก่อ เอาแล้วแต่บริบทว่าจะขึ้นจะลงจะอะหยังก็แล้ว มันอยู่ตี้บริบทอะ เขียนแบบเดียวกั๋นนั่นน่ะ หันก่อ ได้หลายเสียง หันก่อ มันก็เหมือนภาษาล้านนาของเฮายุคต้นๆ นะครับ เปิ้น มันบ่มีไม้เอกไม้โทเนาะ คือไม้เยาะไม้ซัดนะครับ เนี่ยๆ เปิ้นก็ ผันได้หลายเสียงเหมือนกั๋น หันก่อ เนี่ยมันก็เป๋นอย่างนั้นแหละแม่ ลักษณะของภาษานะครับ เอา เฮามาอู้เถิงเรื่องก๋านปริวรรตเลยนะ ผมเองเนี่ยผมได้ใจ๊หลักก๋านของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้ว่าอย่างนี้นะครับ ก๋านตี้จะเอาภาษาไทยเนี่ย มาสะกดเขียนเป๋นภาษาล้านนานี่นะครับ หรือตี้เปิ้นฮ้องว่าปริวรรตนั่นน่ะ เปิ้นบอกว่ากระทำได้อยู่สามแบบหรือสามรูปแบบนะครับ แบบตี้นึ่งนั้นเปิ้นจะเอาไว้เขียนนะครับ สะกดเขียนในบันทึกหลักศิลาจารึกเอกสารสำคัญๆ ในโบราณนะครับ เนี่ย เปิ้นจะเอาภาษาไทยมาเทียบ เอามาทุกอักขระนะ ทุกไม้นะครับ ทุกเครื่องหมายนะ เนี่ย แม้กระทั่งไม้ก๋งไม้กังไหล ไม้อะหยังหัวสะเป๊ดสะบ้านะ มันอยู่ในอันไอ้หลักศิลาจารึกหรือเอกสารสำคัญสำคัญนั่นน่ะ เปิ้นจะเอาออกมาหมดนะครับ เปิ้นจะเทียบแบบละเอียดเลยนะครับ หันก่อ เนี่ย อันนี้ถือว่าเป๋นก๋านอันปริวรรตแบบละเอียดนะครับ เฮาบ่อู้เถิงรายละเอียดแล้วนะครับ เฮามาอู้ก้า เอาแค่แบบสองนี่ก็ปอนะครับ เอาแบบตี้สองมันว่าอี้นะครับ เนี่ย เปิ้นบอกว่ายืมเอาอักษรไทยนะครับ มานะ มาปรับเทียบหื้อเป๋นอักขระล้านนาตังบนปู๊น เนี่ย แล้วก็ประกอบกำขึ้นมากับแบบภาษาไทยผสมผสานกั๋นไปนะครับ บางครั้งไม้นะครับ หรือสระนั่นนะครับ มันบ่ตรงบ่ตัดกั๋นนะ ไอ้ไทยกับล้านนาเนี่ยมันบ่เหมือนกั๋นนะครับ ก็หื้อบูรณะกำศัพท์ คือมันหน้าต๋ามันออกแบบไทยๆ นะครับ แล้วก็เวลาอ่านนั่นน่ะ มันท่านจะต้องนึกเถิงว่า อ๋อ อันนี้หันหน้าต๋าแบบไทยๆ แต่ท่านต้องอ่านเป๋นอัน นึกเถิงเป๋น ต้องเป๋นภาษาล้านนานะครับ หันก่อ เป๋นอักษรล้านนานะ อ่านมานะ เนี่ย อันนี้บ่สามารถให้คนทั่วไปมาอ่านได้นะ เพราะว่ามันจะผิดเพี้ยนสำเนียงนะครับ เนี่ย แม้อย่างเช่นตั๋วเนี้ย เนี่ย อันตั๋วนี่ท่านเห็นเป๋นตั๋วผอผึ้งเนาะครับ อันนี้เนี่ย เวลาประกอบในไอ้ภาษาปริวรรตแบบตี้สองแล้ว ท่านต้องหันว่าอันนี้เป๋นตั๋วผะนะครับ นี่ตั๋วผะ เนี่ย คนทั่วไปเข้ามาอ่านอัน มันจะเข้าใจ๋ผิดนะครับ มันก็จะผิดสำเนียง บางกำมันก็อาจเหมือนกั๋นนะครับ เสียงมันอาจจะตรงกั๋นนะครับ บางกำมันจะผิดเพี้ยนสำเนียงไปมา อันนี้เนี่ยมันเอาไว้หื้อคนตี้เปิ้นเฮียนฮู้ภาษาล้านนามาอ่านนะ แบบตี้สองนี่นะครับ อันแบบตี้สามเนี่ย เดี๋ยวเฮาก็อู้กั๋นแหมกำนะครับ เดี๋ยวเฮาก็อู้แหมกำ แบบตี้สองนี่เปิ้นว่าอี้ไหนแม่ เอาตั๋วผะเนี่ย เอาตั๋วผอผึ้งเนี่ยมาเทียบเป๋นตั๋วผะเนี่ย อันนี้ไม้กั๋วนะครับ เนี่ย ไม้กั๋วของภาษาล้านนาเปิ้นเนี่ย เปิ้นมีไม้ก๋งกับตั๋ววะควบอยู่เนี่ย มันบ่เหมือนอันสระอัวไทยนะครับ ไม้กั๋วหันก่อเนี่ย ต้องบูรณะกำศัพท์มันเป๋นสระอัวไทยนะ ก่อนตี้เฮาจะบูรณะกำศัพท์ เฮาไปผ่ออันไม้กั๋วของโบราณเปิ้นพ่องก่อน เนี่ย ฮะ เฮาไปดูเนี่ย ไม้กั๋วของโบราณเนี่ย เนี่ย สระอัว สระอัวของโบราณเนี่ย เปิ้นสมัยตี้มันบ่มีไม้เอกไม้โท ไม้เหยาะไม้ซัดแล้วนะ หันก่อ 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 อันเนี้ย เนี่ย อันไม้แก่ตั๋วจะ หันก่อ เปิ้นอ่านว่าแจ้นะครับ เนี่ย มันมีไม้เหยาะ หันก่อ เปิ้นอ่านว่าแจ้นะ อันนี้เราตั๋วกะ อันนี้มันตรงหน่อยก็ไม้กิ ตั๋วนะ มันกิ๋นนะ แจ้กิ๋นนะ อันนี้เหรอ อันนี้อันตั๋วกะ ไม้ซัดนะฮะ สะกดด้วยตั๋วนะ กั๋นนะ แจ้กิ๋นกั๋น อันนี้เราเจ็บนะ เจ็บ มันบ่เจ็บอะครับ เปิ้นก็เขียนว่าเจ็บนะ อันนี้เหรอ อันนี้เนี่ย ไม้กั๋วนะครับ ไม้กั๋ว หันก่อ เนี่ย ตั๋วหะ ไม้กั๋วนะครับ เปิ้นมีไม้ก๋งอยู่ข้างบนนี่ เนี่ย ไม้ก๋งกับตั๋ววะควบกั๋นเนี่ย ไม้กั๋วเนี่ย หัวเอา อันนี้นะ อันนี้ก็ทั่วเนี่ย มันมีไม้เหยาะนะ ไม่ใช่ถั่วนะครับ ทั่วเนี่ย หัวเอาทั่วทิ่ม ทั่วทิ่ม หันก่อ เอาทั่วทิ่ม หันก่อ ทั่วทิ่ม ทั่วถึม ไม่ใช่ทั่วทิ่มนะก็ ทั่วถึม ไม่ใช่ทั่วทิ่มนะก็ แต่มันเมื่อกี้มันหมานนะ อันนี้ไม้กือนะครับ ไม้กือตั๋วทะนะ ไม้กือไอ้ทั่วเอาทั่วถึมนะก็ทั่วทึมทั่วถึม มันต้องทั่วถึมนะก็ เป๋นอย่างนี้นะก็ หันก่อ อันไม้กั๋วของอันภาษาล้านนา หันก่อ เปิ้นผันกั๋นอย่างอี้ ไม้กั๋ว เฮาไปผ่อเลยนะก็ หันก่อ ไม้กั๋วอัน หันก่อ ไม้กั๋วอัน หันก่อ ไม้กั๋ว อันนี้มันเริ่มมาจากไม้กั๋วนะครับ ไอ้ตั๋วมะเนี่ย ไม้กั๋ว หันก่อ อันเมื่อมีตั๋วสะกดแล้วนะ เปิ้นเนี่ย ตั๋วกะเนี่ย ถ้ามันมีไม้กั๋วบ่ดาย มันอ่านว่ามัวนะครับ ใส่ไม้กะเข้าไป ตั๋วกะเข้าไป อ่านว่ามวกนะครับ เนี่ย เปิ้นจะตัดไม้ก๋งออกนะครับ นี่เอาเลยเนี่ย อันมวกนี่เปิ้นอันซัดเข้าไปนะครับ บางครั้งเปิ้น ใส่พ่องบ่ใส่ก็ได้นะ ไอ้เนี่ยนะ เนี่ย ถ้าใส่ตั๋วกะเนี่ย หันก่อ แต่ถ้ามันมีแถมตั๋วเนี่ย เปิ้นจะเอาแค่ไม้ซัด หันก่อ อันนั้นเนี่ย เอาไปกอยแล้วนะครับ อันหมวกแถมตั๋วนะ หันก่อ เนี่ย หมวก หันก่อ อันนี้เข้าหมวก หันก่อ อันนี้มันเข้าอะ ไม้เก๋อยู่ตางหน้านี่นะ เนี่ย เปิ้นเขียนห่างๆ ไว้เนี่ย เข้า มันมีไม้โทนะ ไม้ขอจ๊าง แล้วก็อ่านว่าเข้าหมวกนะครับ อันนี้เข้าหมวกนะครับ อันนี้เนี่ย หมวก หันก่อ หมวกเปิ้นจะใส่ตั๋วกะก็ได้ บ่ใส่ก็ได้นะครับ ไอ้หมวกเนี่ย ไอ้หมู อันนี้เนี่ย อันนี้เนี่ย หันก่อ เมื่อมีไม้ซัดแล้วเปิ้นจะตัดไม้ก๋งออกนะครับ ไม้ซัดนี่มันแตนเป๋นไม้กั๊กนะครับ ก็แตนตั๋วกะนะครับ หมวกนะ แม่นนะ ต้านปอเข้าใจ๋ไปด้วยนะครับ แม่นนะ เข้าหมวกนะครับ อันนี้เนี่ย ไม้กั๋ว ไม้กั๋ว หันก่อ ไม้กั๋วธรรมดาอย่างอี้นะ ถ้ามีตั๋วสะกดเปิ้นจะตัดไม้ก๋งออกนะครับ นะก็ต้านก็โปรดเข้าใจ๋ไว้แล้วก็ เอาผัว ผัว เฮาฮู้ว่าอันมันเป๋นสระอัวแล้วนะครับ เฮาก็บูรณะกำศัพท์มันเป๋นสระอัวไทยนะครับ สระอัวไทยแล้วก็ เนี่ย บูรณะกำศัพท์นะครับ เนี่ย ผัว เออ ได้ละ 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 เนี่ย อันนี้ภาษาไทยเปิ้นก็อ่านว่าผัว เออ มันตรงก็แล้วไปนะ ก็ผัว ผัว เออ เสียงจะมัน อันนี้เหรอ ไม้เก๋นะครับ ตั๋วปะนะครับ ไม้ตั๋วนะนะ เฮาเปิ้นมีเต้าอี้ เฮาก็เอามาเต้าอี้ เป๋นนะครับ เป๋นนะ โปรดเข้าใจ๋ว่าไอ้โบราณเปิ้นก็เขียนเต้าอี้นะครับ ไอ้เป๋นนะ เปิ้นบ่ใส่ไม้ซัดแล้วครับ เออ เปิ้นเขียนเต้าอี้นะ ผมอธิบายไว้หลายครั้งแล้วนะครับ เป๋น บ่ต้องไปใส่ไม้ซัดนะครับ อันผัวเป๋น อันนี้เหรอ ตั๋วหะ ตั๋วหะก็หอหีบนะครับ ไม้กิ ไม้กิ ตั๋วงะ หันก่อ หันก่อ ผัวเป๋นหิง เออ เนี่ย ผัวเป๋นหิง เออ อันนี้เหรอ อันนี้ไม้เก๋อ หันก่อ ไม้เก๋อ ฮื้อ นะครับ ฮื้อ ไม้เก๋อนะครับ เนี่ย ไม้เก๋อของโบราณเปิ้นใจ๊ไม้กิ แล้วก็เอาสองไม้สองน้อยตวัดเข้าไปตรงก๋างอย่างนี้นะครับ ไม้เก๋อ สระอือ ของอัน เฮาไปก่อยสระอือ อันเนี่ย ตะกี้ก็หันแล้วนะครับ ไอ้ถั่วเถิมนะ หันก่อ อันถั่วเถิมนะ ถั่วเถิมตะกี้เฮาก็หันแล้วนะครับ เดี๋ยว พอก่อน โทษที โทษที เดี๋ยว จานหน่อย จานหน่อย เอาเนี่ย เนี่ย โอเค ไม้เก๋อ หันก่อ เฮาก่อยไม้เก๋อโบราณด้วย เนี่ย เนี่ย ไม้กั๋ว อันนี้น้ำ หันก่อ หันก่อ น้ำ อันนี้เหรอ อันนี้มันมีไม้ขอจ๊าง ก็แต่อ่านว่าหม้อ เนี่ย น้ำหม้อ อันนี้เหรอ อันนี้ตั๋วอันนะ หันก่อ ตั๋วหอนอ มาสะกดด้วยตั๋วงะ อย่างนั้น ไม้เก๋อ หันก่อ อันนี้ไม้เก๋อนะ มันมีไม้ขอจ๊าง ก็อ่านว่านึ่ง เนี่ย มันเป๋นอย่างเงี้ย อันนี้คือไม้เก๋ออะ ผมจะแสดงไม้เก๋อหื้อดูไปเนี่ย อันนี้ไม้เก๋อโบราณเปิ้นเขียนอย่างนี้นะ ไม้กิ แล้วก็เอาไม้สองน้อยตวัดไว้ตรงก๋างนี่ นี่ ไม้เก๋อนะ นี่ ไม้เก๋อโบราณนะครับ นึ่ง น้ำหม้อนึ่ง หันก่อ นั่นๆๆ ต้านก็โปรดเข้าใจ๋แล้ว สระอือ อันไหนมา เฮาฮู้ว่าเป๋นสระอือแล้วนะครับ ไม้เก๋อเนี่ย เฮาก็เอาสระอือไทยอะใส่นะ หันก่อ ไม้ขอจ๊างอะ ไม้โทนะครับ อันนี้เป๋นยุคหลังๆ แล้ว มันมีไม้ขอจ๊าง ไม้เอก ไม้โท แล้วก็ไม้เยาะ ไม้ซัดอะ ไม้ขอจ๊างอะ ไม้อื้อเนี่ย ถ้าเฮาเขียนเต้าอี้มันอย่างว่า หน้าต๋ามันบ่แบบไทยๆ อะครับ อ่านภาษาไทยเปิ้น มันมีหื้อนี่เปิ้นเอาออ่างใส่ตวยนะครับ เฮาก็เอาบูรณะกำศัพท์มาเป๋นอันไทยๆ หน่อย เออ หื้อ เนี่ย แต่มันออกเสียงโทพิเศษนะครับ หื้อ เนี่ย อันนี้ถ้าเฮาอ่านแบบไทยมันอ่านว่าหื้อเฉยๆ นะครับ ออกเสียงโทปกติมันอะไรมา แต่เฮาต้องฮู้ไว้ว่า อ๋อ นี่เป๋นตั๋วหะนะครับ ไม้เก๋อ ไม้ขอจ๊างนะครับ อันหื้อนะ ตางบนมัน เอาต่อไป อันนี้เมียนะครับ อันเมีย อันเมียเนี่ย อันนี้เขียนแบบอันจาวไตยวนเจียงใหม่นะ เปิ้นบ่ใส่ไม้ซัดกั๋นนะครับ หันก่อ เมียนะครับ เอาตั๋วมะ อันนี้เมียเปิ้นเขียนเต้าอี้ เปิ้นอันบ่เหมือนสระเอียไทยนะครับ เฮาไปดูอันภาษาเก๊าเหง้าก่อนนะครับ เก๊าเหง้าก่อนนะ เนี่ย เฮาไปดูภาษาล้านนาเก๊าเหง้าก่อนนะครับ เนี่ย อันสระเอียของอัน หันก่อ อันนี้ถ้าอ่านบ่ชัดหน่อยนะครับ หันก่อ เอา หันบ่ชัดหน่อยก็เอา เนี่ย หันแล้วนะครับ หันอยู่นะครับ หันก่อ อันนี้ตั๋ว เนี่ย ไม้เกี๋ยนะไง ตั๋วปะเนี่ย ไม้เกี๋ยนะครับ ไม้เก๋กับตั๋วเยียะอยู่ตรงเนี่ย ไม้เกี๋ยเปิ้นซัดอยู่ตางบนนะครับ ไม้เกี๋ยนะครับ ไม้เกี่ยวโบราณนะ เปิ้นจะมีไม้ซัดก๋ำกับไว้ตังบนปู๊นนะครับ อันนี้มันอ่านว่าเปี้ยนะครับ เป๋นเปี้ยนะครับ เป๋นเปี้ยอันป๋มต้อง มันอย่างเนี้ย ก็ว่าไปเนี่ย บทกับอย่างนี้นะครับ หันก่อ กับน้ำน่ะ น้ำอันนี้มันเหม็นเหรอ น้ำไอ้เนี่ย นึ่ง เป๋นป๋อมอย่างนี้ก็ว่าไปนะครับ หันก่อ เอาเปีย หันก่อ เปีย เปียนี่เปิ้นมีไม้ซัด หันก่อ เปิ้นจะมีไม้ซัดก๋ำกับไว้ ไอ้ บ่ใจ้เปียนะครับ อันนี้เปี้ย เป๋นเปี้ยนะครับ เป๋นเปี้ย เป๋นขี้เปี้ยนะ เปี้ยแลเนี่ย ป๋มต้องเนี่ย เป๋นเปี้ยนะครับ เป๋นเปี้ยแลน่ะ เนี่ย ไม้เกี่ยนะ หันก่อ ไม้เกี่ยนะครับ อันนี้เนาะ ตั๋วต่อไป หันก่อ ไม้เกี่ยของเปิ้น หันก่อ อันไม้เกี่ยของเปิ้น หันก่อ เปิ้นจะมีไม้ซัดก๋ำกับไว้อี้นะครับ หันก่อ อันนี้มันเสียหรือเสียหรือเสี้ย หันก่อ มันละสามเสียงนะครับ เสีย เสียเขียว เสียเขียว หรืออะหยังก็ว่าเนี่ย เสียเขียว น้ำ อันนี้ก็ว่าไปนะ เนี่ย อันนี้มันเลขอะหยังบ่ฮู้เนี่ย โอเคนะเนี่ย เอาไว้ ไว้ก่อนใก้ ก้อนใก้ หรืออะหยัง ก่อนใก้ ก่อนอะหยังก็ว่าไปนะ ก่อนนะ อันเนี่ย ไม้ อันตั๋วสะนะ ตั๋วสะ อันเสีย ตั๋วสะกับตั๋วญะนะครับ หันก่อ อันนี้ตั๋วสะ หันก่อ ตั๋วสะ ตั๋วสะนะครับ หันก่อ โอเคนะ มันเสียหรือเสียเขียว เสียเขี้ยว เสียเขี้ยว ก็ว่าไปนะครับ มันจะเสียหรือเสียว มันคือเฮาดูแล้วไม้เกี่ยมันเป๋นอย่างอี้นะ แม่ เปิ้นจะมีไม้ซัดไว้นะ แต่อย่างว่ามันก็อันจาวไตยวนเจียงใหม่เปิ้นก็ใจ๊มาเมินนะครับ สระเอียน่ะ เปิ้นบ่ใส่ไม้ซัดนะครับ เอ้า เนี่ย มันก็เขียนอย่างอี้นะ จาวไตยวนเจียงใหม่อะ เปิ้นเขียนอย่างอี้ไหม อัน ถ้าใส่ไม้ซัดนะ มันก็อัน มันจะเป๋นธรรมอีสานนะ กับอันไตลื้อตังแป้น่าน พะเยา ลำปาง เปิ้นก็ใส่ไม้ซัดนะครับ ไม้สระเอียเนี่ย กระทั่งก็จะ ก็อนุโลมหื้อมันมีสองอย่างกั๋นแล้วกั๋น มันก็ว่ามันใจ๊กั๋นมาอย่างอี้นะครับ อันเฮาก็บ่ว่า บ่จ้างว่าจะใดแล้วนะครับ หันก่อ อันเถิงโบราณเปิ้นจะมีไม้ซัดก็โอเคนะ มันใจ๊กั๋นมาแล้ว มันเมินแล้ว หันก่อ เอา สรุปแล้วว่ามัน ไม้เกี่ยสระเอียเนี่ย มันจะใส่ไม้ซัดก็ได้ บ่ใส่ก็ได้นะครับ เออ ไม้เกี่ย เอาบูรณะกำศัพท์นะ สระเอียไทยอะ มันบ่เหมือนกั๋นนะครับ มาเนี่ย อันไม้เกี่ยสระเอียของอันภาษาล้านนาเปิ้นมีไม้เก๋กับตั๋วญะกับประกบกั๋นตอนน่ะ เนี่ย มันบ่มีอะหยัง อันนั้นละ คือไม้ซัด มีไม้ซัดนะ มัน เฮาบูรณะเป๋นไทยก็สระเอียไทยนะครับ สระเอียไทยเปิ้นเขียนอย่างอี้นะครับ อันนี้ เนี่ย เมีย หื้อเมีย อันนี้เป๋นนะครับ เป๋นไม้เก๋ตั๋วปะ ตั๋วนะ เป๋น อันนี้ข้องตั๋วขะ ไม้ อันนี้มันเขียนเต้ากั๋นนะ แต่เพียงแต่ว่ามันอ่านบ่เต้ากั๋นบ่ได้ ไม้ขอจ๊างนะครับ ตั๋วอะ กั๋นย่อนนะ ตั๋วงะ หันก่อ ข้องนะมา หื้อเมียเป๋นข้อง เสียงโทพิเศษนั่นแหละ ข้อง อันนี้ก็ข้อง ไอ้ตั๋วขะนั่นก็ไม้ขอจ๊าง ข้อง หันก่อ อันนี้ผัวนะครับ ผัว บูรณะกำศัพท์มาเป๋นไทยๆ หน้อย อันนี้ผัวเป๋นนะครับ เป๋น เป๋นแก้ว เสียงโทพิเศษนะ แก้ว ไม้แก๋ตั๋วกะ ไม้ขอจ๊างตั๋ววะ นี่แก้ว หันก่อ ผัวเป๋นแก้ว อันนี้ลอ ตั๋วหะ อัน หื้อนะครับ หื้อก็บูรณะกำศัพท์มันหน้าแบบไทยๆ นะ เมีย เมียก็อู้แต่กี้แล้ว ไม้เกี่ยนะครับ บูรณะกำศัพท์มาเป๋นสระเอียไทย เป๋นนะครับ เป๋น เป๋น ตั๋วไม้เก๋ ตั๋วปะ ตั๋วนะ หันก่อ อันแสงนะ ไม้แก๋ ไม้แก๋นะครับ หันก่อ ไม้แก๋ ไม้แก๋ ตั๋วสะนะครับ ตั๋วสะ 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 ตั๋วงะนะครับ ตั๋วงะ แสง หื้อเมือ หื้อเมือ หื้อเมีย หื้อเมียเป๋นแสงนะครับ เป๋นแสง หันก่อ นั่นๆๆ มัน เนี่ยก็อ่านได้แล้วครับ หันก่อ อันนี้คือภาษาปริวรรตแบบตี้สอง เปิ้นก็เขียนได้กั๋นอย่างอี้ หันก่อ ก็หลักก๋านก็คือเอาภาษาไทยนะครับ ไปเทียบอักษรไทยเนี่ย ไปเทียบไปเป๋นอักขระล้านนาตางบนปู๊น แล้วก็ประกอบกำเข้ามากับแบบภาษาไทยผสมผสานกั๋นไป หันก่อ เนี่ย บางครั้งอันไม้หรือสระมันบ่ตรงบ่ตัดกั๋นนะ เฮาก็บูรณะกำศัพท์เปิ้นนะครับ หื้อมันหน้าต๋ามออกแบบไทยๆ หันก่อ แต่เวลาอ่านนั้น ต้านจะต้องอ่านฮู้ไว้ว่า อันนี้มันเป๋นตั๋วผะ ตั๋วปะ ตั๋วนะ ตั๋วหะนะครับ หันก่อ นั่นๆ หันก่อ อันตั๋วมะนะ เนี่ย ตั๋วขะ หันก่อ มัน ต้านจะต้องอ่านแบบภาษาล้านนานะครับ ต้านจะอ่านว่าอย่างอี้นะครับ ผัวเป๋นเฮง หื้อเมียเป๋นข้อง เสียงโทพิเศษนะครับ ผัวเป๋นแก้ว เสียงโทพิเศษแล้วนะ หื้อ เสียงโทพิเศษแล้ว เมียเป๋นแสง หันก่อ เนี่ย มันเป๋นอย่างอั้น หันก่อ อันนี้เปิ้นอ่านได้นะ เปิ้นอ่านแบบภาษาล้านนานะครับ อ่านแต่อันแบบภาษาปริวรรตแบบตี้อันสามนั้นเปิ้นว่าอย่างอี้นะครับ เออ เปิ้นว่าอย่างอี้นะครับ เปิ้นบอกว่าหลักก๋านอันตี้อันข้อตกลงอันป๋ายปี๋ 28 นะครับ ป๋ายปี๋ 28 ของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้ว่าอย่างอี้นะครับ เออ เนี่ย เปิ้นว่าอย่างอี้นะครับ เปิ้นบอกว่าเอา ฟังนะครับ หลักก๋านเปิ้นน่ะ หลักก๋านเปิ้นบอกว่าฟังเอาเสียงภาษาล้านนาตังบนปู๊นนะ เนี่ย อันเปิ้นว่ามาจะใด เนี่ย อันเปิ้นอ่านออกเสียงมาจะใด หรืออันเปล่งเสียงออกมาจะใดเหรอ เนี่ย เปิ้นบอกว่าเอาภาษาไทยเขียนไปจะนั้นนะครับ เนี่ย เปิ้นก็บอก เปิ้นก็ลืมนึกเถิงนะว่าอันภาษาไทยมันเป๋นระบบห้าเสียงนะครับ ภาษาล้านนามันเป๋นระบบหกเสียงนะครับ มันจะเอาห้าเสียงมาเขียนหกเสียงเนี่ย มันบ่ได้ครบกู้เสียงนะครับ มันเขียนบ่ได้นะครับ มันจะขาดไปเสียงนึ่งนะครับ ก็คือเสียงโทพิเศษโทเมืองนั่นน่ะ เปิ้นบ่มีนะครับ ในเสียงในภาษาไทยอ่ะ เออ ดังนั้นเปิ้นก็บ่ได้กำหนดวรรณยุกต์ไว้หื้อนะครับ เออ นี่มันต้านก็ต้องไปคิดค้นกั๋นเอาเองเลยนะครับ หันก่อ เออ หันก่อ เฮาก็มาดูเลยนะครับ หันก่อ เฮาก็มาดูแล้ว เฮาก็ต้องเอาแบบอันอย่างของอันเวียดนามไปเลยนะครับ เปิ้นอันปริวรรตอย่างใด เฮาก็อันเอาไปต๋ามนั้นนะครับ เฮาไปก่อนเลยนะครับ เฮาต้องเอาแบบเวียดนามมาปริวรรตกั๋นแล้วนะครับ หันก่อ เออ เฮามาดูนะครับ อันนี้มันจะน้อยหน่อย มันยาวแล้ววะ เอามา เอาผัว เฮามาฟังเลย ฟังเป๋นตั๋ว เป๋นตั๋วไปนะครับ เอาฟังเลยนะครับ ภาษาล้านนาเปิ้น เฮาหลับต๋าก็ได้นะ เปิ้นว่าผัว ผัวนะ อันนี้ผ่อหน้อยอ่ะ อันนี้ผ่อหน้อย อันนี้เนี่ยเปิ้นปริวรรตแบบตี้สองเปิ้นมา เปิ้นก็อ่านว่าผัวนะ ตั๋วผะนะครับ หันก่อ อันนี้เหรอ อันนี้แบบตี้สามนี่ตั๋วผอผึ้งมาเขียน อันนี้อันเปิ้นก็อ่านว่าผัว เต้ากั๋นนะ เออ มันเต้ากั๋น เออ มันเต้ากั๋นก็แล้วไปนะครับ มันเต้ากั๋น ภาษาไทย ภาษาล้านนานี่มันบางครั้งมันก็ตรงกับตัด มันเหมือนกั๋นนะครับ เออ เพราะว่ามันเกิดมาจากตี้เดียวกั๋นนะ ก็คือป้อขุนรามคำแหงตี้เดียวกั๋นนะ เพียงแต่แยกมันใต้ แยกมันเหนือ มันก็เต้าอั้นนะครับ มันบางครั้งมันก็เหมือนกั๋นนะครับ อันนี้เหรอ ตั๋วตี้สองเนี่ย อันเปิ้น ภาษาล้านนาเปิ้นอ่านว่าเป๋นนะครับ เป๋น เสียงจัตวานะ เป๋น อันนี้มันเป๋น มันเสียงอัน สำเนียงไตยวนเจียงใหม่นะครับ ถ้าเป๋นไตลื้อตังลำปางแป้น่าน เปิ้น ไอ้เสียงจัตวาเนี่ย เปิ้นจะม้วนขึ้นไปตังบนปู๊นนะครับ ม้วนไปตังเสียงตีอะ ต้นๆ มันเป๋นเสียงจัตวาก็จริงนะครับ แต่มันจะม้วน หางเสียงมันจะม้วนไปปู๊น ไปตังเสียงตีปู๊นนะครับ อันนี้คือสำเนียงของเปิ้นครับ เปิ้นจะอ่านออกเสียงว่าเป๋น เป๋น นี่ๆ เป๋น มันเป๋นก็จริงนะ มันเป๋น เป๋น มันขึ้นไปตังบนปู๊นน่ะ ไอ้หางเสียงอะ เป๋น มันเป๋นอย่างอั้นน่ะ ก็เฮาก็ เปิ้นถ่ายทอดกั๋นมาอย่างอี้ก็ว่ากั๋นไปอั้นนะครับ หันก่อ เป๋น อันนี้เป๋นนะครับ เป๋น ต๋ามเสียงสำเนียงไตยวนเจียงใหม่นะ อันนี้ลอ อันนี้เปิ้นเทียบมาก็ไม้เก๋ตั๋วปะตั๋วนะก็เป๋นเหมือนกั๋น อันนี้ลอ อันนี้เอาภาษาไทยมาเขียนนะครับ แบบตี้สามเนี่ย สระเอ ปอปลา นอหนู อ่านว่าเป๋น นี่แหละ เป๋นแล้วครับ เป๋นละ เป๋นละ เออ เนี่ยเป๋น เฮาจะต้องบูรณะหื้อมันเป๋น เป๋นแล้วนะครับ เนี่ยได้ครับ เอาใส่ไม้ตะคุ อันนี้ก็อ่านว่าเป๋นอยู่เนี่ย เป๋น มันเสียงสั้นหน้อยก็เป๋น หันก่อ เออ เนี่ย เดี๋ยวมันเป๋นได้แล้วก็เป๋น เป๋นก็ใส่ไม้จัตวาบ่นั่นเนี่ย เป๋น หันก่อ ปอปลานี่มันผันได้กู้เสียงแล้วอะ เป๋น ก็เป๋น ใส่ไม้เอกเป๋น หันก่อ ใส่ไม้โท เป๋น อันนี้เป๋น หันก่อ อัน เป๋นแล้วก็เป๋นนะครับ เป๋นเสียงโทนะ เป๋นน่ะ เป๋นน่ะ เป๋น เป๋นมันเสียงโทพิเศษอะ เป๋น อันนี้เป๋น หันก่อ อันนี้เป๋น อัน ผมจะอ่านบูรณะกำศัพท์ว่าหื้อมันเป๋นอันแบบเวียดนามนะครับ เสียงโทพิเศษตี้เปิ้นเขียนบ่ได้เนี่ย ผมจะเอาจุดประดับไว้เยียะเป๊น อันตี้เปิ้นเขียนได้ก็เขียนไปนะครับ อันเป๋น เป๋น เสียงตี๋ แม่ เป๋น อันนี้มาเป๋นนะแม่ เป๋นก็ใส่ไม้จัตวาเป๋น ได้เลยแม่ เป๋น ได้ ผัวเป๋น อ่านว่าผัวเป๋น อันนี้เนาะ อันแบบตี้สองก็เปิ้นว่าผัวเป๋น แม่ อันแบบภาษาล้านนาเก๊าว่าผัวเป๋น เนี่ย มันอ่านเต้ากั๋นได้ไหม อ่านได้แล้วไหม แต่มันแตกต่างกั๋น วิธีก๋านเขียนเต้าอั้นนะ หันก่อ อันนี้เนาะ อันนี้ภาษาล้านนาเปิ้นอ่านว่าหิงนะ เสียงจัตวานะครับ อันนี้เนาะ อันตั๋วหะไม้กิ ตั๋วงะเหมือนกั๋น หิงเหมือนกั๋น เสียงจัตวา อันนี้เนาะ อันนี้ตั๋วหอหีบ สระอิ สระอิ งองู อ่านว่าหิงเหมือนกั๋น เออ มันเต้ากั๋นแล้วไป ผัวเป๋นหิง เออ ได้ละ สามกำหน้าแล้ว โอเค เอาต่อไป อันภาษาล้านนาตั๋วนี้เปิ้นอ่านว่าฮือ นะครับ เสียงโทพิเศษอะ ฮือ อันนี้เนาะ อันนี้ก็ตั๋วหะ ไม้ขอจั้ง ฮือ เสียงโทพิเศษเหมือนกั๋น อันนี้เนาะ อันนี้มันฮือนะครับ แหม เสียงโทปกติมันเนี่ย เอาภาษาไทยมาเขียนนะ เปิ้นอ่านแค่ได้นะครับ ฮือนะครับ เสียงโทปกติ อ่านธรรมดา หันก่อ เสียงโทปกติ หันก่อ จะหื้อมันเป๋นเสียงโทพิเศษได้ก็ใส่จุดเข้าไป ต๋ามตี้ผมอธิบาย ไล่เรียงเสียงหื้อดูนะ ฮือ เสียงโทพิเศษนะ บ่ยากแล้วก็เนี่ย เฮาก็ใจ๊หลักก๋านอันปริวรรตแบบอันภาษาเวียดนามนะ ไปใส่หมวกใส่จุดใส่ขีด ไอ้มั่วสะบะสะเบ็ดอะ เออ มันได้ต๋ามเสียงของมันน่ะ อันนี้เสียงอันโทพิเศษเนี่ย อันภาษาไทยเปิ้นบ่มีนะครับ พวกเฮาก็เอา เฮาก็ดัดแปลงตั๋วนี้ตั๋วเดียว ก็คือปริวรรตนั่นแหละครับ ปริวรรตตั๋วนี้ตั๋วเดียว คือเอาใส่จุดใส่ก็ ฮือ เนี่ย แม่ เนี่ย เป๋นฮือเนี่ยนะครับ อันนี้ อันวัดพระสิงห์เจียงใหม่เปิ้นจะใจ๊ตั๋วเอียงนะครับ เปิ้นฮ้องว่าเสียงตี๋เพี้ยนนะครับ เนี่ย มันจะฮ้องว่าตี๋เพี้ยน หรือโทพิเศษ โทเมือง อะหยังก็จ้างเต๊อะ มันก็คือเสียงระหว่างเสียงโทปกติไปเถิงเสียงตี๋นั่นแหละครับ อยู่ในก๋างๆ ฮือ เอาแล้วนะครับ หันก่อ อันนี้คือเสียงโทพิเศษ โทเมืองนะครับ แหม ฮือ อันนี้ต่อไปนะครับ อันนี้ภาษาล้านนาเปิ้นอ่านว่าเมียนะครับ เมีย หันก่อ อันนี้เนาะ อันนี้แบบปริวรรตแบบตี้สอง เมียนะ อันแบบตี้สามเนาะ เอาภาษาไทยมา เอามาเขียนนะ ไอ้ตั๋วมอม้าสระเอียก็เมีย เออ มันเต้ากั๋นนะ เมีย หันก่อ อันนี้เนาะ เป๋น อันนี้ก็เป๋น อันนี้ก็ อันนี้มันเป๋นนะครับ อันนี้มันเป๋น เดี๋ยวมันเป๋นได้แล้ว ใส่ไม้จัตวาเป๋น หันก่อ ก็ตั๋ว ผมอธิบายไว้แรกๆ แล้ว เป๋น หันก่อ เป๋น หันก่อ ได้เป๋นแล้วยัง เออ เป๋นแล้วนะครับ อันตี้เฮาปริวรรตมา หันก่อ ตี้มันบ่เหมือนกั๋นนะ เออ เนี่ย เฮามาดูนะ ไอ้เนี่ย ตี้มันบ่เหมือนก็คือตั๋วนี้ หันก่อ เป๋น หันก่อ เนี่ย เนี่ย ตี้เฮาปริวรรตมา เป๋น หันก่อ เป๋น หันก่อ เป๋น หันก่อ ฮือ เนี่ย ฮือ เนี่ย หันก่อ อันตี้เฮาปริวรรตมาเนี่ย เนี่ย เฮาจ๋ำเป๋นจะต้องปริวรรตหื้อมัน คือมันผิดแบบรูปภาษาไป มันก็จ๋ำเป๋นจะต้องปริวรรตนะครับ อันนี้ลอ เอาต่อไปเนี่ย อันนี้อันตั๋วขะนะครับ มาเปิ้นออกเสียงโทพิเศษโทเมืองนะ ข้อง มาข้องเสียงโทพิเศษนะ โทเมืองนะครับ อันนี้ลอ อันนี้ หันก่อ แบบตี้สองนี่เปิ้นก็อ่านว่าข้อง ตั๋วขะ หันก่อ ไม้ขอจ๊าง ข้อง หันก่อ อันนี้ลอ อันนี้ภาษาไทยมาเขียนขอไข่ไม้โทนะครับ มาเนี่ย เปิ้นอ่านออกเสียงข้องนะครับ เสียงโทปกตินะ ข้อง เออ จะหื้อมันเป๋นข้องได้แล้วก็ใส่จุดไปไง ต๋ามฮือเนี่ย เสียงโทพิเศษอะ ข้องอะ ข้อง เสียงโทพิเศษก็ใส่จุดเข้าไปนั่นน่ะ เอาก็เอาต๋ามแนวทางของประเทศเวียดนามเปิ้นนะ ก็เปิ้นเอาอัน เปิ้นจะใส่จุดใส่หมวกใส่ขีด หมู่เอามาได้สะปะสะเปดต๋ามอันภาษา อันสำเนียงของเปิ้นนะ เออ อันนี้คือก๋านบูรณะกำศัพท์นะครับ ปริวรรตแบบแนวทางของเวียดนามนะครับ หันก่อ เมียเป๋นข้อง ผัว ผัวก็ได้แล้วนะครับ ผัว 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 เป๋น อันนี้เป๋น เป๋น อันนี้มันเป๋นน่ะ คือมันเป๋นเนี่ย ใส่ไม้จัตวาเป๋น เออ หันก่อ อันนี้ก็จ๋ำเป๋นจะต้องอันเป๋นนี่เฮาจะต้องปรับปรุงเปลี่ยนแปลง หันก่อ เปิ้นหื้อมันได้ต๋ามเสียง อันนี้ลอ อันนี้แก้ว เสียงโทพิเศษนะครับ อันนี้แก้ว เสียงโท ตั๋วกะนะ แก้ว หันก่อ อันนี้ตั๋วกะนะครับ อันนี้เนาะ ตั๋วกอไก่ สระแอ ไม้โท ตั๋ววอแหวน หันก่อ แก้ว แก้ว แล้ว แก้ว หื้อมันเป๋นแก้วได้เลยก็ใส่จุดไปน่ะ ต๋ามอันข้องฮือเนี่ย เสียงโทพิเศษใส่จุดไปนะครับ หันก่อ มันก็จะได้ เนี่ย เฮาไป เฮาลอง เฮาเอาตั๋วกะนี่มันเป๋นอันภาษา เป๋นตั๋วอักษรกลางนะครับ หื้อผันหื้อนะ แก้ว เนี่ย หันก่อ มันผันได้กู้เสียงนะครับ แก้ว อันนี้แก้วนะครับ ใส่ไม้เอกไป แก่ว หันก่อ เสียงเอกนะ เนี่ย ใส่ไม้โทไป แก้วนะ แก้วนี่มันภาษาไทยเปิ้นออกว่าแก้วนะครับ เสียงโทปกตินะ เดี๋ยวมันเป๋นแก้ว ได้เลย ต๋ามภาษาล้านนา ต๋ามไตยวนเจียงใหม่น่ะ แก้ว หันก่อ มันแก้ว เสียงโทพิเศษอ่ะ แก้ว ก็ใส่อันเสียงใส่จุดไว้อ่ะ แก้ว หันก่อนะ แก้วอะไร หันก่อ อันแก้วเนาะ แก้ว แก้วก็ใส่ไม้ตรีอ่ะ เสียงตรี หันก่อ แก้ว หันก่อ อันแก๋วลอ อันเสียงตรีได้แล้วนะ อันเสียงแก๋วลอ มันแก๋ว หันก่อ มันแก๋ว อัน หันก่อ มันแก๋ว เนี่ย แก๋ว แก้ว แก๋ว แก้ว แก๋ว แก๋ว หันได้กู้เสียงนะครับ ต้านเอาไปพูดนะ แก้ว แก้วมันเสียงโทนะครับ โทพิเศษ โทเมืองเนี่ย เฮาก็เอาเนี่ยใส่จุดเข้าไปนะ ไอ้แก้วเนี่ย มาใส่จุดไปก็เป๋นแก้ว เนี่ย ได้เสียงโทพิเศษแล้วนะครับ เนี่ย เฮาก็ใจ๊หลักก๋านปริวรรตภาษาแนวตางของเวียดนามเปิ้นน่ะ หันก่อ แก้ว ได้แล้วเสียงโทพิเศษนะครับ หันก่อ แก้ว ผัวเป๋นแก้ว อันนี้ลอ หื้อ หื้อ เฮาอู้ตะกี้แล้วก็ อันนี้ก็หื้อ อันนี้ก็ อันนี้มันหื้อนะครับ เนี่ยแหละ หื้อมันเป๋นเสียงโทพิเศษก็ใส่จุดไป หื้อนะ หื้อ เอาหื้อ เอาหื้อมา อันนี้เขียนหื้อนะครับ หื้อ เสียงโทปกติใส่จุดไป หื้อ หันก่อ เนี่ย ได้ หันก่อ หื้อ เสียงโทพิเศษนะ เนี่ย ได้ หันก่อ หื้อ อันนี้ลอ อันนี้เมีย เมีย เมีย เออ มันเต้ากั๋นแล้ว อันนี้เป๋น เป๋น อันนี้มันเป๋นน่ะ เป๋นก็ใส่ไม้จัตวาเปิ้นน่ะ เป๋น เนี่ย เป๋น มา เนี่ย มันได้เลยมา เฮาก็บูรณะกำศัพท์ตี้มัน อันตี้มันเหมือนกั๋น เฮาก็บ่ต้องไปยุ่งเปิ้นนะครับ หันก่อ อย่างเช่นตั๋วเนี่ย กำว่าผัว หิง เมีย ผัว เมียแสงเนี่ย อันตี้เปิ้น อันมันตรงมันตัดกั๋นน่ะ ในภาษาไทย ภาษาล้านนาน่ะ มันเหมือนกั๋น เฮาก็บ่ต้องไปมายุ่งบูรณะกำศัพท์เปิ้นนะครับ มันเหมือนกั๋นก็เอาต๋ามตี้เหมือนนั่นละ แต่เอาเฮาบูรณะกำตี้มันเขียนบ่ได้นะครับ เนี่ย มาเขียนตี้มันบ่มีเสียงในภาษาล้านนาน่ะ หันก่อ กำว่าหื้อ เนี่ย หันก่อ เสียงโทพิเศษอะ ข้อง เนี่ย เสียงโทพิเศษอะ แก้ว เสียงโทพิเศษอะ หื้อ หันก่อ อันเป๋น หันก่อ เป๋น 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 หันก่อ เนี่ย มันมาเอาไปเขียน ถ้ามันบ่ได้ อัน เอาหื้อมันได้ต๋ามเสียงของภาษาอัน ภาษาอันล้านนาครับ หันก่อ เฮาเอาภาษาไทยมาเขียนแล้ว หันก่อ มันถ้าเขียนได้อย่างอี้ หันก่อ ขอหื้อต้านไปเป๋นอัน เถิงแม้ว่าจะเป๋นอันฝรั่งมาฆ่าลูกตี้ไหนมานะครับ เออ ต้านเฮียนภาษาแบบภาษาไทยมาแล้วน่ะ ขอหื้ออ่านไปต๋ามหลักภาษาไทยนะครับ เออ อันเนี้ยแบบตี้สามเนี่ย แต่มันมีข้อยกเว้นอยู่ว่า ไอ้กำตี้มีจุดอย่างอี้เนี่ย จะต้องออก อ่านออกเสียงโทพิเศษนะครับ กำตี้มันมีไม้จัตวาอย่างอี้ก็ออกเสียงจัตวานะครับ กำตี้เป๋น อ ย น่ะ ต้านก็จะต้องอ่านเป๋นยอยักษ์ไทยนะครับ กำตี้เป๋นยอยักษ์ตั๋วเดียวน่ะ ก็หื้ออ่านเป๋นยอยักษ์แบบล้านนานะครับ ตั๋วเนี้ยนะครับ หันก่อ เนี่ย หันก่อ ถ้าต้านฮู้หลักก๋านอ่านอย่างอี้แล้ว ต้านก็อ่านไปแล้ว ต้านจะได้สำเนียงไตยวนเจียงใหม่ไปเลยนะครับ หันก่อ เปิ้นอ่านกั๋นได้อย่างอี้นะครับ หันก่อ ผัวเป๋นหิง หื้อเมียเป๋นข้อง ผัวเป๋นแก้ว หื้อเมียเป๋นแสง เนี่ย เปิ้นก็อ่านกั๋นอย่างนี้ อันนี้คือสำเนียงไตยวนเจียงใหม่นะครับ ถ้าเป๋นสำเนียงไตลื้อ ลำปาง แป้ น่าน พะเยานะ ก็ หรืออันไตยองนะ จาวละปูนนะ มันก็จะออกไปเสียงไปแบบนึ่งนะครับ เออ ก็ มันก็เป๋นอย่างนั้นน่ะ หันก่อ ก็แล้วแต่นะครับ อันภาษาปริวรรตแบบตี้สองนี่ แบบอี้มันเปิ้นเขียนไว้อันกำกับอันภาษาล้านนาตำบลนี่บ่ได้นะครับ เปิ้นบ่สามารถจะหื้อคนอื่นเข้ามาอ่านได้นะครับ เออ คนตี้บ่ฮู้ภาษาล้านนานะมาอ่านแล้วมันจะผิดเพี้ยนสำเนียงนะครับ เพราะฉะนั้นเปิ้นจะหื้อไว้หื้อคนตี้เปิ้นเฮียนฮู้ภาษาล้านนามาอ่านนะ เปิ้นจะอ่านกั๋นไว้อี้นะ อันนี้เนี่ย ตั๋วผะนะครับ เปิ้นหันเป๋นตั๋วผะ ตั๋วปะ ตั๋วนะ ตั๋วหะ ตั๋วมะนะครับ เนี่ย เป๋นอันเปิ้นจะหันเป๋นภาษาล้านนานะครับ เปิ้นอ่านไว้อี้นะครับ ผัวเป๋นหิง หื้อเมียเป๋นข้อง ผัวเป๋นแก้ว หื้อเมียเป๋นแสง หันก่อ เนี่ย เปิ้นก็จะอ่านไว้อี้นะ เนี่ย เปิ้น อ่านต๋ามหลักก๋านสาธารณะ อ่านเนี่ย เวลาเขียนไว้อย่างละ บ่หื้อคนอื่นได้อ่านน่ะ เออ นี่มันเป๋นอย่างนั้น หันก่อ เปิ้นเขียนไว้ก๋ำกับอันภาษาล้านนาตางบนปู้นบ่ได้นะครับ เออ เผื่อภาษาล้านนาตางบนปู้นมันหายไป เปิ้นก็จะเอาภาษาปริวรรตแบบตี้สองเนี่ย แบ็กกลับไปเป๋นภาษาล้านนาตางบนปู้น เออ เนี่ย จุดประสงค์เปิ้นมีแค่นี้แหละครับ เปิ้นบ่ใจ้หื้อมาเอาเขียนมาหื้อคนอื่นอ่านนะครับ เออ ครับ ท่านโปรดเข้าใจ๋ไว้ด้วยนะครับ มา อันสำหรับอันภาษาล้านนาตางบนปู้น อันนี้มันเปิ้นก็เขียนกั๋นได้อย่างอี้นะ ส่วนใหญ่นะครับ มา บางครั้ง บางตี้นะครับ บางเผ่าพันธุ์น่ะ เปิ้นก็นิยมแตกต่างกั๋นไปนะครับ ทีนี้เฮาก็จะไปว่าเปิ้นนะครับ ว่าเฮาหันเป๋นอย่าง สมมุติว่าไม้เกี่ยเนี่ย ไม้เกี่ยเนี่ย หันก่อ อย่างเงี้ย อย่างเงี้ย อันถ้าเป๋นจาวไตยวนเจียงใหม่นะ เปิ้นบ่ใส่ไม้ซัดนะครับ ก็คือบ่ใส่ก็บ่ใส่นะครับ ก็โอเค มันก็เป๋นอย่างอี้ หันก่อ อันจาวไตลื้อ อันลำปาง แป้ น่าน พะเยา และอันรวมเถิงปู้นนะครับ ธรรมอีสานว่า เออ เปิ้นใส่ไม้ซัดนะครับ เอาต๋ามแบบโบราณเก่าเง่าเปิ้นก็ดีนะครับ ก็ดี ก็มันจะเอาแบบใดก็มันก็เขียนกั๋นมาแล้วนะครับ มันก็ยวนๆ กั๋นไปนะครับ เอาว่าเขียนได้สองแบบ อันไม้กือนี่แหละครับ อันนี้ไม้กือของโบราณเปิ้นอย่างอี้เนี่ย มีไม้กินะครับ แล้วมีไม้สองน้อยตวัดไว้ตรงก๋างเนี่ย ไม้กือ หันก่อ อันนี้ไม้กือแบบโบราณเก่าเง่า อันไม้กือโบราณยุคป๋ายๆ นั้น เปิ้นเอาไม้กิเขียนไปอี้นะครับ แล้วก็ตวัดหางเลยนะครับ เปิ้นเอาโวยๆ แล้วเอาตวัดหางเลย ก็สุดแล้วแต่ท่านนะครับ จะตวัดบ่ตวัด หรือจะเอาแบบโบราณเก่าเง่านี่ก็คือไม้กือสระอือนึงเหมือนกั๋น เออ อ้าว ก็เขียนกั๋นได้เป๋นสองแบบนะครับ อันเป๋นเนี่ย อันเป๋นเสียงจัตวาอยู่แล้วนะครับ เปิ้นก็เขียนเต้าอี้นะครับ บางคนจะมาใส่ไม้ซัดเนี่ยมันบ่ถูกนะครับ มันบ่ใจ้นะครับ โบราณเปิ้นก็เขียนกั๋นเต้าอี้นะครับ หันก่อ เป๋น ก็โปรดเข้าใจ๋ไว้ด้วยนะครับ เฮาก็พยายามก๋านเขียนอันภาษาล้านนาเนี่ย พยายามยึดเอาอันของโบราณเปิ้นมาเป๋นหลักก่อนนะครับ ก่อนตี้จะไปพลิกแพลงเอาเป๋นเขียนอย่างอื่นอย่างอื่นนะครับ เออ หันก่อ พลิกแพลงอย่างอื่นก็ต้องหื้อมันมีเหตุผลนะครับ เออ โอเคนะครับ ต้องเอาโบราณเป๋นหลักก่อนนะครับ เออ คนทั่วไปก็อ่านได้อย่างอี้นะครับ หันก่อ อันนี้แม่นเปิ้นอ่านไว้อี้นะ อันนี้เป๋นสำเนียงไตยวนเจียงใหม่นะ เปิ้นอ่านไว้อี้นะ ก็ผัวเป๋นหิง หื้อเมียเป๋นข้าง ผัวเป๋นแก้ว หื้อเมียเป๋นแสง หันก่อ เนี่ย เปิ้นก็อ่านกั๋นได้อี้ หันก่อ อันนั้นเนี่ย อันนี้คือสำเนียงไตยวนเจียงใหม่นะ หันก่อ เปิ้นก็ออกเสียงกั๋นอย่างอี้ หันก่อ หันก่อ ก็ขอหื้อท่านไปอันพิจารณากั๋นนะครับ เรื่องก๋านปริวรรตภาษาเนี่ย เออ ตี้เฮาจะเอาไปอวดอู้หื้อคนอื่นได้ฮู้ได้หันนะ ท่านก็ไปคิดค้นกั๋นเอาเองนะครับ มาว่าท่านจะเขียนปริวรรตแบบใดนะครับ เออ มันเป๋นลิขสิทธิ์ของท่านนะครับ บ่มีอันกฎเกณฑ์อะหยังตี้แน่นอนเตื้อนะครับ ว่าอันตี้ท่านจะต้องทำอย่างใดอย่างใดนะครับ เพียงแต่ว่าอันป๋ายปี๋ 28 อันสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะ เปิ้นตกลงกั๋นไว้เพียงแค่นี้นะครับ เพียงแค่ว่าอันหลักก๋านปริวรรตแบบตี้สามเนี่ย เปิ้นบอกว่าหื้อฟังเอาเสียงภาษาล้านนาตางบนปู๊นนะครับ เปิ้นว่ามาใด เปล่งเสียงออกมาใด ก็เอาภาษาไทยเขียนไปจานั้น อันนี้คือหลักก๋าน เปิ้นเขียนว่ามาเต้าอี้ แต่มันก็ยังว่านะครับ เปิ้นก็บ่ได้อู้เถิงนะครับ อันภาษาไทยนะ มันเป๋นระบบห้าเสียงนะครับ อันภาษาล้านนาเป๋นระบบหกเสียงนะครับ ก๋านตี้จะเอาอันภาษาระบบห้าเสียงมาเขียนเป๋นระบบหกเสียงนั่น มันขาดไปเสียงนึ่งครับ มันบ่ได้เขียนบ่ได้นะครับ มันก็จะทำหื้อมั่วกั๋นไปหมดนะครับ ก็คือเสียงโทพิเศษโทเมืองนั่นน่ะ มันบ่มีในภาษาไทยนะครับ เออ เปิ้นก็บ่สร้างวรรณยุกต์หื้อนะ แม้นเนี่ย บางคนก็พลิกแพลงโดยก๋านเอาขี้ตู้เปิบ เอาเสียงโทปกติไปเป๋นเสียงอันโทพิเศษโทเมืองเนี่ย มันก็ตั๋วอื่นๆ มันก็จะต้องพลาบกั๋นไปหมดนะครับ เออ เสียงมันก็ มันมั่วนะครับ มันมั่ว ผมเองนี่ผมใจ๊หลักก๋านอันแนวตางของเวียดนามนะครับ หันก่อ ประเทศเวียดนามเปิ้นว่าอี้ไหนแม่ ก็ใส่จุดใส่หมวกใส่หมวก เอามันได้ต๋ามเสียงเปิ้น ผมก็เอาอย่างนั้นนะครับแม่ อันใดตี้อันเสียงโทพิเศษโทเมืองอะ ตี้เปิ้นเขียนบ่ได้ ผมก็เอาจุดประดับไว้ตั๋วนั้นตั๋วเดียว หันก่อ ตั๋วอื่นก็เขียนไปต๋ามนั้นนะครับ เขียนไปต๋ามนั้น ภาษาไทยเปิ้นก็เขียน ส่วนใหญ่แล้วเปิ้นก็เขียนได้กู้ตั๋วนะครับ ยกเว้นอันเสียงอันจัตวานี่เป๋นบางตั๋วนี่มันกำ หันก่อ ก็ เฮาก็อันเขียนเอาใส่ไม้จัตวาไปหื้อมันได้ต๋ามเสียงก็แล้วกั๋นนะครับ หันก่อ ก็ อันข้อยกเว้น อันเฮาก็ยกเว้นไอ้กฎเกณฑ์อะ อย่างบางอย่างตี้มันบ่มีภาษาไทยนะครับ ตี้มันมีในภาษาไทยอะ ตี้มันว่ามาน่ะ หันก่อ เฮาก็ยกเว้นไปเป๋นพ่อง เฮาก็ใจ๊หลักก๋านของเวียดนามนี่แหละ เปิ้นเขียนปริวรรตภาษานะครับ หันก่อ ครับ วันนี้ผมก็ขอฝากไว้แค่นี้นะครับ